1시간에 5번 이상일 때 수면 무호흡이 있다 이렇게 진단을 하고 산소가 공급이 안 되면 모든 장기들이 어렵겠죠. 확진을 위한 검사는 수면 다원 검사라는 게 있습니다. 안녕하세요. 저는 우리 원주 세브란스 기독병원 호흡기 알레르기 내과의 김상아입니다. 오늘 우리 병원에서 첫 시리즈로 시작하는 닥터 참견이라는 시리즈로 처음 여러분들과 만나게 돼서 너무 영광으로 생각합니다. 그럼 오늘은 어떤 질환에 대해서 혹시 설명해 주시나요? 네, 오늘 호흡기 영역에서 호흡기 분과에서 다루는 질환이기도 한데요. 수면 무호흡에 대한 내용으로 말씀을 드리려고 합니다. 수면 무호흡 그러면 이제 예전에는 한 20년 전, 15년 전 막 이때만 해도 코골이 이런 얘기를 많이 했고요. 지금도 코골이라고 얘기하시고 오시는 환자분들이 많이 있습니다. 그래서 근데 이제 어떻게 보면 코골이가 하나의 수면 무호흡의 증상이기 때문에 정확하게 그 질환에 대한 것을 규명하기에는 조금 부족한 면이 없지 않거든요. 쉽게 말씀드리면 그러니까 숨이 전혀 없는 것이 10초 이상 혹은 숨 쉬는 어떤 그런 폭이 한 30% 이상 줄어드는, 그러니까 숨이 좀 얕은 거죠. 저호흡이라고 하는데 완전히 없는 무호흡이나 혹은 숨이 줄어드는 저호흡이 10초 이상 되는 건수를 다 수면 중에 세 가지고요. 전체 수면 시간으로 나누면 한 시간에 몇 번 정도의 숨을 안 쉬거나 혹은 들이쉬는지를 알 수가 있거든요. 그래서 그런 것들이 한 시간에 5번 이상일 때 수면 무호흡이 있다 이렇게 진단을 하고 이제 그런 것들에 의해서 숨을 안 쉬게 되면 산소 공급이 안 되니까 이런 것들에 대한 건강 영향이나 이런 것들을 평가하고 또 거기에 대한 치료가 하는 이유가 될 수 있겠습니다. 한 가지 덧붙여서 말씀드리면 오늘 아마 말씀드린 건 제가 폐쇄성 수면 무호흡을 주로 얘기하게 될 것 같은데 폐쇄성 수면 무호흡하고 중추성 수면 무호흡하고 두 가지가 있거든요. 근데 이제 수면 무호흡이 폐쇄성은 말 그대로 막혀서 못 쉬는 거기 때문에 어딘가 우리가 숨을 쉬는 코에서부터 여기 목에 숨이 들어가는 성대 있는 데까지 거기에 어딘가에 막혀 있으면 숨쉬기가 어렵고 자는 동안에 무호흡이 있기 때문에 폐쇄성 수면 무호흡이라고 하는데요. 중추성 수면 무호흡은 막혀서 못 쉬는 게 아니라 숨 쉬려고 하는 의도 자체가 없는 거죠. 그래서 그런 경우에는 코골이가 없습니다. 예, 그러니까 폐쇄가 된다는 거 아까 말씀드렸지만 이제 이 위부터 해서 코까지 그 사이에 코가 있고요. 그 다음에 해보시면은 입천장이 있죠. 입천장 뒤에 목젖이 있고 목젖 뒤에 부분하고 그다음에 또 혀 뒷부분, 목젖 뒷부분, 혀 뒷부분, 그다음에 여기 성대를 덮는 후두 덮개라는 게 있는데 후두개라는 데가 있는데 그 네 군데가 막힐 수가 있습니다. 그게 막히게 되면은 이제 수면 무호흡이 되는데 이게 이제 거기가 막히려면은 여기는 뭐 뼈나 연골 같은 게 없기 때문에 쉽게 이렇게 눌릴 수가 있고 우리가 숨을 들이쉬면은 숨이 쓱 지나가는 동안에 음압이 이렇게 작용하기 때문에 쪼그라들 수가 있습니다. 기도가. 아까 말씀드렸던 여러 가지 근육들이 그걸 쪼그라들지 않도록 바깥으로 열어주는 역할을 하는데 관여하는 근육의 힘이 떨어진다든지 혹은 목이나 이런 데 지금 얘기했던 그 네 군데를 감싸는 연부 조직들, 그러니까 뭐 목이 두껍다든지 또는 이쪽이 뚱뚱해서 기도를 좁힌다든지 혹은 연구개나 아까 혀가 너무 크다든지 또는 어린아이들 같은 경우는 편도선이나 혹은 아데노이드라 그래서 그쪽에 기도가 뭘 막고 있다든지 그래서 그런 물리적으로 뭔가 막고 있다든지 또는 이제 혀가 큰 거 말고도 턱이 작고 뒤로 안으로 좀 턱이 들어간 사람들이 있거든요. 나오는 사람들 말고. 그러니까 이 그릇에 해당하는 턱은 작고 들어가 있고 안에 내용물에 해당하는 혀는 크고 그런 경우는 뭐 이제 우리가 생활하는 데는 아무 문제가 없는데 이게 잠을 자려고 이제 눕게 되면은 그릇보다 내용물이 크기 때문에 이제 기도를 막게 되겠죠. 그 뒤쪽에 있는 기도를. 그리고 또 폐 기능도 역할을 하는 걸로 돼 있습니다. 그래서 폐 용적이 좀 너무 적은 사람, 숨을 이제 우리가 쉴 때
조절하려고 하는 어떤 능력이 좀 너무 과도하게 이제 조절하려고 하는 어떤 성향이 있거나 이제 이런 경우에도 잘 생기고요. 또 가족 내력도 있습니다. 그래서 부모님 중에 누가 무호흡이 있다 그러면 자녀 중에도 이제 그럴 수가 있는 것으로 되어 있습니다. 그래서 그 아까 말씀드린 것처럼 수면 무호흡은 자는 동안에 일어나는 일인데 산소가 공급이 안 되면 모든 장기들이 어렵겠죠. 이게 대사가 원활하게 안 되고 또 산소가 공급이 안 되면 취약한 장기 뭐 얘기해 보세요. 그럼 뭐 머리, 심장 이런 데가 제일 중요한데 이제 그런데 산소 공급이 안 되면 위험하겠죠. 이제 이런 것들이 매일 밤 우리가 뭐 24시간 중에 3분의 1, 4분의 1을 잠을 자게 되는데 제대로 쉬지를 못하고 장기들이 되게 어려워지는 거죠. 산소 공급이 안 되면 이제 그렇게 되면 생길 수 있는 문제들이 이제 혈압이 올라갑니다. 이게 밤에는 심장이 천천히 뛰면서 쉬어야 되는데 산소가 없기 때문에 산소 없는 혈액이 들어오기 때문에 열심히 일을 해줘야 되죠. 그렇기 때문에 밤에 새벽에 혈압이 떨어져야 되는데 그게 떨어지는 게 보이지 않아요. 그래서 밤에도 혈압이 막 올라가 있고 진땀도 막 나고 그래서 잘 조절되지 않는 고혈압이 많고요. 또 아까 말씀드렸던 그러니까 심장에 산소가 공급이 안 되면 허혈성 심혈관 질환, 뭐 심근경색이라든지 협심증이라든지 이런 질환이 잘 생길 수 있고 또 뇌혈관 질환, 뇌경색이죠. 뇌졸중, 중풍이라고 얘기하는 그러니까 주로 경색이 옵니다. 뇌경색, 심근경색. 그러니까 산소가 없는 혈액으로 인한 저산소혈증에 노출이 돼서 그런 뇌 질환이라든지 또 심장 질환이라든지 또 부정맥도 잘 오는 것으로 되어 있습니다. 임산부인 경우에는 문제는 아까 말씀드렸던 그런 저산소 혈증, 산소 공급이 잘 안 되면 물론 이제 본인도 힘들지만 그 태아는 엄마의 산소를 받아서 태아한테 가는 것이기 때문에 산소의 저하 정도, 그러니까 저산소 혈증의 정도를 더 엄격하게 기준을 적용해서 저희가 판단을 하는데 조금만 떨어져도 결국 태아에는 많은 악영향이 있을 거라고 보는데요. 이 경우에는 되게 심하겠죠. 그런 경우에 이제 진단이 잘 안 되고 치료가 안 된 경우에는 그 태아가 일찍 조산을 한다든지 심한 경우에 사산할 수도 있고 또 태아가 엄마 뱃속에서 잘 자라야 되는데 잘 자라지 못하고 저체중 출산이 가능하고 여러 가지 그런 문제가 있죠. 예, 진단은 제일 확진을 위한 검사는 수면 다원 검사라는 게 있습니다. 이 검사는 말 그대로 수면 중에 이루어지는 검사이기 때문에 낮에 검사실에서 검사되는 것이 아니고 밤에 모든 것이 갖추어져 있는 검사실에서 잠을 자는 겁니다. 그리고 잠을 잘 때 다원 검사라고 해서 이제 모든 걸 다 모니터링을 하는데 잠을 이 사람이 들었는지 혹은 깊은 잠에 들었는지 아니면 꼼잠을 꾸고 있는지 뭐 이런 것들을 확인하기 위해서 뇌파를 확인하는 머리에다가 이제 뇌파를 보는 전극을 붙이고요. 또 이 눈 움직임을 봐서 꼼잠인지 아닌지 렘 수면인지 혹은 비렘 수면인지를 보기 위해서 눈에도 붙이고 또 숨을 아까 무호흡이 있는지 아닌지를 봐야 되기 때문에 숨을 쉬는지 안 쉬는지 코에 그 기류가 있는지 없는지를 보기 위해서 코에도 붙이고 또 이런 근육의 움직임이 있는지 아닌지를 턱하고 다리에도 전극을 붙이고 또 숨을 쉬려고 하는 노력이 있는지 아닌지를 또 알기 위해서 배하고 가슴에 밴드를 묶습니다. 그래서 가슴하고 배가 움직이면서 숨을 안 쉬는 건지 아니면 아예 움직이지도 않고 숨을 안 쉬는 건지 확인하고 산소 포화도 아까 얘기했던 저산소 혈증이 있는지 보기 위해서 또 심전도 심장이 잘 뛰는지도 보고 이런 것들을 모니터링을 하면서 자는 거죠. 많이 골았는데 요새 조용하다 그러는 거는 숨을 아예 안 쉬고 있는 걸 거예요. 말씀드린 것처럼 양압기를 쓰면 100% 좋아집니다.